މާފް ކުރައްވާ ޕްރިންސިޕަލް. ފަޒީގެ އެޑްރެސް އެއްވެސް މީހެއް ގާތު ނުބުނާން ކަމަށް އަޅުގަނޑު އޮންނާނީ ވައުދުވެފަ. އެކަމަކު އަހަރެން މިއައީ ވަރަށް އުއްމީދާއެކީ. އަޅުގަނޑަށް ވެސް ވިސްނޭ. އެކަމަކު ފަޒްލީ. ދަމިއްތާ، އަޅުގަނޑަކީ ވެސް ފަޒްލީ. އަޅުގަނޑު ގާތުވެސް ނުބުނުއްވާނަންތޯ؟ ޕްރިންސިޕަލް، މިއަދު އޭނަގެ ކައިވެނީގެ ކަންތައް ހަމަޖެހޭނެ. އަދި މި ހަފްތާ ތެރޭގަ ކައިވެނި ކުރެވޭނެ ވެސްމެ. ފަޒްލީގެ މަންމަ އިރުވަރު ބަލާ މީހުންނަށް ވަރަށް އިތުބާރު ކުރާނެ. އެމީހާވެސް މިއަދު އެރަށަށް ދާނެ. ތިބޭފުޅުން ކުޑަތަންކޮޅެއް ލަސްވީ. އަޅުގަނޑުވެސް މިއުޅެނީ މާދަމާ އެރަށަށް ދާން. ތި ކައިވެންޏެއް ނުކުރެވޭ. ނުކުރެވޭ. މަންމަ ބުނި އެކަންތައް ކޮށްދޭށޭ. ކައިވެނި ކުރަން ރަނގަޅު ތާރީހެއް ބަލާލަން. ބެލިދާނެ. އާ، މިއޮތީ އައިމަންގެ އުފަންދުވަހުގެ ތާރީހު. ބަލާލެވިދާނެ. އައިމަން ބޭނުންވަނީ ވަރަށް އަވަހަށް ލަންޑަނަށް ދާން. އެހެންވީމަ މިމަހުގެ ދުވަހެއް ވިޔަ ރަނގަޅީ. ތިބޭފުޅުން ތަންކޮޅެއް ކުރިން ދުރުވިނަމަ ފަހަރެއްގަ. އަހަރުމެންނަކަށް ނޭނގޭ. ނޭނގެ ކީއްވެގެން ކަމެއް. އެ ދެކުދިން ގުޅުން މާކަ ރަނގަޅެއް ނޫން. އެހެން މި މަހަކު ނެތް ތިކަން ކުރެވޭކަށް. އަންނަ މަހު. އަންނަ މަހު ކީއްކުރަން؟ މިހާރު ޑިސެމްބަރު ކުރިޔަކު ނެތް ތިކަން ވާކަށް. ހަލޯ. ﷲގެ ކުޅަދުންވަންތަކަން ނިކަން ދެކިބަލަ. އެކުއްޖާގެ ދުޢާ އިޖާބަ ކުރައްވައިފި. ޑިސެމްބަރުގެ ކުރިން ފަޒްލީގެ ކައިވެނި ކުރެވޭކަށް ނެތް. ފަޒްލީ. މަންމަ ދަރިފުޅު ގާތު އެއްޗެއް އަހާނަންތަ؟ ދަރިފުޅު ތިއިންނަނީ އުފަލުންތަ؟ ތިކުރީ ކޮންކަހަލަ ސުވާލެއްތަ މަންމާ؟ އާ، އަހަރެން މިހިރީ ވަރަށް އުފަލުން. އަހަރެންގެ ކައިވެނި ކުރެވެނީ ވިއްޔާ. އައިމަންއަކީ ނުލާހިކު ރަނގަޅު ކުއްޖެއް. އޭނަ އަހަރެން ދެކެ ނުލާހިކު ލޯބިވެސް ވޭ. އަނެއްކާ އޭނައަކީ. ދަރިފުޅު އޭނަ ދެކެ ލޯބިވޭތަ؟ އަހަރެން ލޯބިވެއްޖެ. އަހަންނަށް ލޯބިވެވިއްޖެ. ފަހަރެއްގައި އައިމަން ކަމުގަ ނުވެ ހިނގައިދާނެ. މީ ހަމައެކަނި ނިންމުމެއް. ނިންމުމެކޭ؟ އަހަރެންގެ ދަރިފުޅު މީހަކު ދެކެ ލޯބިވެފަ އެ ލޯބި ހާސިލު ނުކޮށް ނިންމުމެއް ނިންމާފާނެ ކަމަކަށް ފަހަރެއްގަވެސް އަހަރެން ހިއެއް ނުކުރަން. އަހަންނަކީ ވެސް މައެއް. އަހަރެން ވެސް ބޭނުންވާނެ އަހަރެންގެ ދަރިފުޅު އުފަލާ އަރާމާ ހިތްހަމަޖެހުމުގަ އުޅެން. އެ ގެޔަކީ ލޯބިން ބިނާކުރެވުނު ގެޔަކަށް ނުވެ، އެއްވެސް މަގްސަދެއް ނެތި ބިނާކުރެވުނު ގެޔަކަށް ވާނަމަ، މާ ގިނަ ދުވަހަކު އެ އިމާރާތެއް ދެމިއެއް ނުހުންނާނެ ދަރިފުޅާ. އެ ވާނީ ހަމައެކަނި ސިމެންތިއާ ގަލުން ރާނާފަ ހުރި ހަތަރު ފާރަށް. އެތާކު އެއްވެސް ދިރުމެއް ނުވާނެ. މައްސަލައެއް ނެތް. ދެން އޮތީ ދަރިފުޅުގެ ނިންމުން. އަހަންނަކަށް އެކަމެއް ނުވާނެ. ބަލާބަލަ، އެމީހާ ވަށާލައިގެން ތިބި މީހުން. ވާވް، އެމޭޒިން. އެ ހާދަ މޮޅު މީހެކޭ ދޯ. ކިހިނެއްވީ؟ އޭނަ އަހަރެން ކައިވެނި ޑިލޭ ކޮށްލީނު. އެކަމަކު އަހަންނަކަށް ދެން އިތުރަކަށް އިންތިޒާރެއް ނުކުރެވޭނެ. ބުނަންތަ؟ އަހަރެން. ކިހިނެއްވީ؟ އައިމަންއަށްވެސް އޭނަ ދައްކަން ވީނު. ކޮން އަތެއް ދައްކާކަށް؟ އަތް ދެއްކިޔަސް ނުދެއްކިޔަސް ވާން ހުރި ކަމެއް ވާނެ. އަހަންނަށް ފަޒްލީ ބުނީނު މިހާރު މި ހާލު ކުރަނީ ދެތިން ހަތަރު ކުދިން ހޯދަން ކަމަށް. އޭރުން މީހަކަށް ކުރެވޭ ކަމެއް ނޯންނާނެ. ހުރިހާ ބާރެއް އޮންނާނެ އަހަރެން އަތްމަތީގަ. ފަޒްލީ، އެބަ ފޯނެއް. އެބަ އަންނަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަންމާ. ވަރަށް ބޮޑަށް މަރުހަބާ މަގޭ ދަރިފުޅާ. ހަލޯ. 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 އައިމަން. އަހަރެން އޮތީ ކުޑަކުޑަ މައްސަލައެއް. ކޮބާތަ؟ ފަޒްލީ އަހަރެން ދޫކޮށްލާ ނުދޭބެ. ނޭނގެ ކާކުކަމެއް ފޯނުގަ އިނީ. ހަލޯ. އެމްމާ އައްޑުއަށް ކޭމްޕަށް ތިދަނީ. އައިމަން ވެސް ރިސޯޓަށް ދާކަށްނު ތިއުޅެނީ. 24 ގަޑިއިރަށް. އެކަމް ފަޒްލީ ތިދަނީ އެއް މަހަށް. އައިމަން. އައިމަން އެނގޭނު އަހަރެން ކޮންމެ އަހަރަކު ކޭމްޕު ދާކަން. އެކުދިންނަށް ލަވަ ކިޔާދޭށާ ނަށަން ދަސްކޮށްދޭން ދާކަން. އެހެންނޫނަސް މިހާރު އެކުދިން ވަނީ އަހަރެންގެ ދިރިއުޅުމާ ގުޅިފަ. އާ. މިހާރު އެމީހުން ވެސް ވަނީ ފަޒްލީގެ ދިރިއުޅުމާ ގުޅިފަ. ނުގުޅި ހުރީ ހަމައެކަނި އަހަރެން. ހަލޯ. ހަލޯ. އޭ. އަހަންނަށް ކީއްވެތަ ހީވަނީ ފަޒްލީ އަހަރެން ދެކެ ލޯބި ނުވާހެން؟ އެއީ އަހަރެން ލޯބި ނުވާތީއެއްނު. އަހަންނާ އިންނަން ނޫޅޭހެން. ރަނގަޅު. އިންނަ ހިތެއް ނުވޭ. އޭ، މިފަހަރު ނީނދެފިއްޔާ އަތުގެ ފައިން ދަމާފަ ނަމަވެސް ގެންދާނަން. ގަދަކަމުން ކަންތައް ކުރުވަންތަ ތިއުޅެނީ؟ ކުރަންތާ ޖެހޭނީ. އެހާ ހިތްވަރެއް އެބަހުރި. އަޖުމަ ބަލާލަ. ފަޒްލީ ދޭ އައްޑުއަށް ޗިލްޑްރެންސް ކޭމްޕަށް. ޗިލްޑްރެންސް ކޭމްޕް؟ ކީކޭ؟ ޗިލްޑްރެންސް ކޭމްޕް؟ އައްޑޫއަށް؟ އޮހޮހޮހޮ. ކޮން ޗިލްޑްރެންސް ކޭމްޕެއް؟ އެއްވެސް ކޭމްޕަކަށް ދަރިފުޅަކަށް ނުދެވޭނެ. ދަރިފުޅަށް އެނގޭތަ؟ އައްޑޫ އެހާ ދުރު ހިސާބެކޭ. ބައްޕާ އަޅެ ޗިލްޑްރެންސް ކޭމްޕް. ކޮންމެ ގޮތެއްވެސް ހެޔޮ. ދަރިފުޅަކަށް ނުދެވޭނެ. މި ރީތިތަ؟ އާ، ރީއްޗޭ. ބައްޕާ، އެތަ ލަވަކިޔާ ޑާންސް ކުރަން ދަސްކޮށްދޭ. ބައްޕަ އެނގޭނު އަހަރެން ނުލާހިކު ލަވަކިޔާ ޑާންސް ކުރާ ހިތްވާކަން. ތި ލަވަކިޔާ ޑާންސް ކުރާ ހިތްވާން ހުރީ ކޮންއިރަކުތަ؟ ބައްޕަ ތި ކޭމްޕަށް ދިއުން މަނާކޮށްފީމެއްނު. ނޫނެކޭ ބުނީ ނިމުނީ. ނިމުނީ. It's not fair, ބައްޕާ. ދަރިފުޅާ، އޭނަ ދިޔަދީބަ. މަންމާ. އެއީ އެވަރު ކަމެއް ނޫނޭ. ސާހިލް ނިކަން ވިސްނާލަބަ. އޭނަ އެކަންޏަކު ނޫނޭ ދާނީ. މަންމަވެސް އޭނައާއެކީ ދަތުރު ދަމޭ. އަހަރެން ދާނަން، އަހަރެން ދާނަން، އަހަރެން ދާނަން، އަހަރެން ދާނަން، އަހަރެން ދާނަން. ނޫނެކޭ. ހެޔޮ، އަހަރެން ދާނަން، އަހަރެން ދާނަން، އަހަރެން ދާނަން. ޔެސް. ހުއްޓާ! އެއްފަހަރު ބުނީމަ ނުދެވޭނެ. އެހަކަށްވެސް ނުދެވޭނެ. ބަހުސް ކުރާނެ ކަމެއް ނެތް. މިގޭ އެހަކުވެސް ޗިލްޑްރެންސް ކޭމްޕަކަށް ނުދާނެ. އޯކޭ. މިހާރު އެނގިއްޖެއްނު. Really? Sorry. It's okay. އެކަމަކު އޭގެ މާނައަކީ ތި ކޭމްޕަށް ދާ އަހަރެކޭ ނޫން. އެހަކު ޗިލްޑްރެންސް ކޭމްޕާ ބެހޭ ވާހަކަ ދައްކައިގެން ނުވާނެ. އަހަރެން މިދަނީ ބޭރަށް ދާން ވެގެން. އެ ވާހަކަ ދައްކާނީ އަހަރެން ގޮސް އައިމަ. ބައްޕާ. ކިހިނެއް؟ ފަޓުލޫނު ލައިގެން ދޭބަލަ. ނޫޅެން ދާކަށެއް. ލާން ބޭނުން މީހަކު ލާ. ހަބީބް ކާރަށް ގުޅާލަދޭ. ފަޒްލީ، އަހަންނަށް ކޭމްޕަށް ދެވިދާނެ. އެކަމަކު ފަޒްލީ ބައްޕައެއް ނާންނާނެ. މާމާ، ހަނދާން އެބައޮތްތަ އަހަންނަށް 4 އިޔާސްގަ ބައްޕަ ލަންޑަނަށް ދިޔަކަން؟ އާ. އޭރު އަހަރެން ރޯގާ ޖެހުނޭ. އާ ދަރިފުޅާ. މާމާ، ބައްޕަ ހުރިހާ މަސައްކަތެއް ހުއްޓާލާފަ އެއޮތް ދުރުގަ ހުރެފަވެސް އައެއްނު. ދެން؟ Sorry. It's okay. Good evening, White Palace. May I help you? Hello. May I speak to Mr. Ayman, room number 202? May I know who is speaking? Fazli. Fazli. Hold the line, please. Good evening, White Palace. Hello, can I speak to my father? Father? ބައްޕައޭ ބުނީމަ އެމީހުންނަށް އެނގޭ. ނަން ބުނެބަލަ. ރޫމް ނަމްބަރު ވެސް. Hello, I'm sorry. Can I speak to Mr. Sahil Hanna, room number 507? Whom should I call him? Fazli. Fazli? Hold the line, please. ޝާހިދު ހުންނާނެ. ތެންކް ޔޫ. ސޮރީ. It's okay. Hi, sweetheart. Hello. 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 ހަލޯ. ހަލޯ. މިކޮޅަކަށް އަޑެއް ނީވޭ. އާ، މިކޮޅަށް އަޑު އިވޭ، ވާހަކަ ދައްކަބަ. Hi, sweetheart. އޭ ސްވީޓްހާޓް، ހާދަ އަރާމްވޭ. ހަލޯ. އާ، އަޑުއަހާ. އަހަރެން މާދަމާ ހެނދުނު ޗިލްޑްރެންސް ކޭމްޕަށް އައްޑުއަށް ފުރަން. ފުރަނީއޭ؟ ކޮންތާކަށް؟ ޗިލްޑްރެންސް ކޭމްޕް. އަނެއްކާ ޗިލްޑްރެންސް ކޭމްޕްގެ ވާހަކަ. މިހާރު ކިތައް ފަހަރު ބުނަން ޗިލްޑްރެންސް ކޭމްޕަށް ނުދެވޭނެ. އާ، ޤަބޫލުކޮށްބަ. އަހަންނަށް މި ވާ ގޮތެއް. އޭ، ކިސެއް ދީބެ. ކީކޭ ތި ކިޔަނީ؟ އެ ވާހަކަ ދައްކަނީ މަންމައޭ. އޭ؟ ތިކަހަލަ ސަމާސާ ނުކުރޭ. އަހަރެން މަންމަ މަރުވިތާ މިވީ 2 އަހަރު. ސުބްޙާނަﷲ، އަހަރެން ދިރިހުއްޓާ މަރާލީތަ؟ ކޭމްޕެއް ނުދެވޭނެ، ނުދެވޭނެ، ނުދެވޭނެ. ކޮން ހަޅޭކެއްތަ ތި ލަވަނީ؟ ކީކޭތަ ތި ކިޔަނީ؟ މި ހަޅޭލަވަނީ ލަވަ މެގެ ކޭމްޕް ގޮސްގެން ނުވާނެ. ދެން ތި ވާހަކަ ދައްކަންޏާ މާލެ ގޮސް ޖަހާނަން. އައިމަން، އައިމަން ތިހިރީ މޮޔަވެފަ. ފަޒްލީ. ދަރިފުޅުގެ ބައްޕަ ހެރީ މޮޔަވެފަ. ފަޒްލީ. ފަޒްލީ. ކޮންފިއުޝަން، ކޮންފިއުޝަން، ކޮންފިއުޝަން. މީ ޝާހިދު. މީ އައިމަން. އަހަންނަށް ނަމުގެ ސަބަބުން. އެކަމް ބުނަން. އަހަރެންގެ ފަޒްލީ މީނަ ފަޒްލީއަށް ވުރެ މާ ރީތިވާނެ. އަހަރެން ފަޒްލީ މާ ރީތިވާނެ. ރީތިވެދާނެ. އެކަމް އަހަރެން ފަޒްލީ ވުރެ ރީއްޗެއް ނުވާނެ. އަހަރެންގެ ފަޒްލީއަކީ އަންހެން ތަކުޅު ދަރިފުޅު. އޯ، ޝިޓް. ތީމެ މީނަ ފަޒްލީ މާ ރީތިވާނެ. Anyway, best of luck with your ފަޒްލީ. Take care. ލޯބިވާ ބައްޕަޔާ، ސޮރީ އަހަންނަށް މަންމައަށް ނުބުނެ މިދިޔަ ޗިލްޑްރެންސް ކޭމްޕަށް. ބައްޕައަށް އެނގޭނު އަހަރެން ލަވަކިޔުމާ ޑާންސް ކުރުމަށް ޝައުގުވެރިވާކަން. އަހަރެން މަތިން މާބޮޑަށް ހަނދާން ނުކުރާތި. އޯކޭ ބައްޕާ. ތިކަމެއް ބައްޕައަކަށް ނުވާނެ. ފަޒްލީ. Good morning, kids. މި ކޭމްޕްގެ މެނޭޖަރަކީ އަހަރެން މުހައްމަދު އަލްބޭލާ. އަހަރެން ކަލޭމެން ކުދިންގެ ހައިޓާ ވެއިޓް ނޯޓް ކޮށްލާނަން. އޯކޭ، ކަމް އޮން، ކަމް އޮން. 26, very nice, very nice. 30, very nice, very nice. 50, very, hey, who are you? އަހަރެން މީ މާމަ. Who's މާމަ? ފަޒްލީގެ މާމަ. Who are you? އަހަރެން މީ މި ކޭމްޕްގެ މެނޭޖަރު. Okay? Hello, hey, listen. No mommy daddy allowed this camp, okay? Really? ދެން އަހަރެން ފަޒްލީ އެކަނިތަ ފޮނުވީ މިތަނަށް؟ ކީކޭ؟ މިސް ފަޒްލީ ދެކުނިން. މިސް ފަޒްލީ ދެކުނިން ހޭ. ކީކޭ؟ އޭ؟ މީ ކޮން ގައުމެއްގެ ދިދައެއް މިހިރީ ނަގަން ތައްޔާރުކޮށްފަ؟ ހުރެބަލަ ނިކަން. އަލްބޭލާ! ހުރިހާ ކުދިން ހަމަވެއްޖެނުންތޯ؟ ދެން ގޯ، ގޯ، ގޯ. އަލްބޭލާ، ކަލޭ Hey, what is this? ކަލެއަށް ކިހިނެއް ވެފަތަ ތިހިރީ؟ ކިހިނެއްވީ؟ ކޮންތަނެއްގެ ދިދައެއްތަ ނަގަން ތައްޔާރުކޮށްފަ އެހެރީ؟ I love England. އަހަރެން ބައްޕައަކީ އިނގިރޭސި ޒަމާނުގަ ޓެއިލަރެއް. ޓެއިލަރެއް. އެ؟ މީ އެ ޒަމާނުގަ ފާފުރި ދިދައެއް. އިނގިރޭސިން ހިނގައްޖެ. އެކަމަކު އަލްބޭލާ ބަހައްޓާ. ބަލަ މީނަ މޮޔަ. އަހަރުމެންގެ ދަރިންނަށް ކިޔަވާދޭން ވާނީ އަހަރުމެންގެ ރާއްޖެއާ އިސްލާމް ދީނާ ބެހޭ ގޮތުން. އަދި ނަގަން ޖެހޭނީ ދިވެހި ރާއްޖޭގެ ދިދަ. އެނގިއްޖެތަ؟ ކޮން ނަމެއް ކިޔަނީ؟ ސޮރީ. ކޮން ނަމެއް ކިޔަނީ؟ ފަޒްލީ. އޭ، ތީ އަހަރެންގެ ވެސް ނަމެއް. ހާއި. ދައްތަގެ ނަމަކަށް ފަޒްލީ ކީ ކީއްވެ؟ ވެދާނެ މަންމައާ ބައްޕަ އޭނަ ރީތިވީ ކަމަށް. ކޮއްކޮއަށް ފަޒްލީ ކީ ކީއްވެގެން؟ ފަހަރެއް ވެދާނެ ބައްޕައާ މަންމައަށް ދައްތަ ރީތިވީ ކަމަށް. އެހެންވެ. އަލްބޭލާ. އައްސަލާމު ޢަލައިކުމް. ނާރުތާ ނިދިފިލާ. މިތާ ސިލްޖީ. ހާދަ މަޝްހޫރޭ ދޯ. މި އިޒޫމެންގެ އަމިއްލަ އެދުން ބޮޑުކަމުން ކަލޯ ކޭމްޕަކަށް ވެސް ނާންނަންތަ؟ އަލްބޭލާ. Oh, I need your help, މާމާ. Don't worry. ފަހުން ދާނަމޭ. ކޮން ބަދިގެ؟ މިތާ ކަލޭމެން ކައްކާގޮތް އަހަރެން ބަލަން ބޭނުން. ކީކޭ؟ އަޅެ އަލްބޭލާ، މިތާ ނަމާދު ކުރާ ތަނެއް ނުހުރޭތަ؟ އާ، މިތާ ނަމާދު ކުރާ ތަނެއް ނުހުރޭ. އަހަރެން އިޒޫމެން ކާރި ބުނި މިތާ ނަމާދު ކުރާ ތަނެއް ހަދާށޭ. އަލްބޭލާމެން. ހީވަނީ އެމީހުން ހިތްހަމަޖެހޭ ފައިސާ ނުދެވެނީ. އަލްބޭލާމެން ނަމާދެއް ނުކުރަންތަ؟ ނޫން، އެހެނެއް ނޫން. ތަރި ގުޅަނީތަ؟ ތަރި ގުޅަނީތަ؟ ގުޑް ނައިޓް އަލްބޭލާ. Good night, darling. Thunder breaking, falling down. London Bridge is falling down, falling down. London Bridge is falling down, falling down. ލޯބިވާ ބައްޕައަށް. ބައްޕަ ކީއްވެ މިތަނަށް ނާންނަނީ؟ މިކޮޅަށް އަވަހަށް އަންނަންވީނު. މިކޮޅު ވަރަށް މަޖައޭ. އެންމެ ކަމެއް މިސްވަނީ. އާ، ފަޒްލީ މިސްތަ؟ ލިޔެ ނިމުނީ. ސިޓީ ލިޔަނީ ހަމައެކަނި ބައްޕައެއްތަ؟ މަންމައަކަށް ނުލިޔަން؟ މަންމައަށް ކޯޗެއްތޯ ލިޔާނީ؟ ކިހިނެއްވީ؟ އަޅުގަނޑު މަންމަ ވަނީ ނިޔާވެފަ. އެހެން. ސޮރީ. ދެން އަވަހަށް ނިދާލާ. ސްވީޓް ޑްރީމްސް. މަންމާ. އައްސަލާމު ޢަލައިކުމް. ނޫމާ ޝޯގެ 100 ޕްރޮގްރާމަކަށް ބައްދަލުކޮށްލީ އަޅުގަނޑު ނޫމާ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މި ޕްރޮގްރާމްގެ ހުރިހާވެސް ކާމިޔާބަކާ މި ޕްރޮގްރާމަކީ އެންމެ މަގްބޫލު ޕްރޮގްރާމުގެ ހުރިހާވެސް ސިއްރަކީ ހަމަ ތިޔަބޭފުޅުން. އާދެ، ޕްރޮގްރާމްގެ އަހުލުވެރިން. Thank you very much. މި ޕްރޮގްރާމަކީ 100 ޕްރޮގްރާމަށް ވުމާއެކު މީ ހާއްސަ، އާދެ، ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް. ކޮން ގޮތަކުންތޯ ހާއްސައީ؟ އެތަކެއް ގޮތުން. އާދެ، އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މިރޭ އަލަށް ތައާރަފް ކުރާ ކަމެއް ކަމުގައިވާ މަގޭ މެސެޖް. އަދި އަޅުގަނޑުގެ މެސެޖެއް ނޫން އިނގޭތޯ. ބެލުންތެރިންގެ މެސެޖް، ތިޔަ ބޭފުޅުންގެ މެސެޖް، ބެލުންތެރިން ރައްދު ކޮށްދިނުން ހޫނުކޮށް ފްރެޝް ސީދާ ވަގުތުން. އާދެ، އެގޮތުން މިރޭގެ ތީމް އިނގޭތޯ، ލަވް. އާދެ، ލޯބީގެ މެސެޖް. Messages, any messages, messages, any messages, އެއްވެސް ބޭފުޅެއްގެ މެސެޖެއް؟ އަހަރެންގެ މެސެޖެއް. Oh, okay. Yes, someone. މެސެޖަކީ؟ ކޮން ބޭފުޅަކުތޯ މެސެޖް ރައްދު ކުރަނީ؟ ރީޝާއެއް. ރީޝާއަކީ ކޮން ބޭފުޅެއްތޯ؟ އެއީ އަހަރެންގެ ބޭބެ. އޯކޭ، ކުރިއަށް ގެންދޭ. ރީޝާ، ދެން އަހަންނަށް ނުގުޅައްޗޭ. އަހަރެން އެހެން ބިޓެއް. Oh my God, are you serious? 100%. Wow. Any messages? Any more messages? Messages? Anybody? Anybody? Any more messages? އަހަރެންގެ މެސެޖް. ކޮބާތަ މެސެޖް؟ ކެމެރާ. އަހަރެންގެ މެސެޖަކީ، ކެމެރާ. ފަޒްލީ. ހަލޯ ފަޒްލީ. I love you. I love you very much ފަޒްލީ. ކޮންތާކު ތި އުޅެނީ؟ އަންގާވެސް ނުލާ ކޮންތާކު ތި ދިޔައީ؟ ނޭނގެ ތިހެން ދިޔާމަ އަހަންނަށް ދެރަވާނެ ކަމެއް. ބުނަންތަ ވާހަކައެއް؟ އާދޭ އަވަހަށް މިކޮޅަށް. އެހެން ނޫނީ. އާދޭ މިކޮޅަށް. I really love you. ފަޒްލީއަކީ ކޮން ބޭފުޅެއްތޯ؟ އަހަރެންގެ އަންހެން ދަށް ކުޑަ ދަރިފުޅު. އަހަންނަށް ވެސް ނޭނގެ އައްޑޫގަ އޮތް ފާޑެއް ކޭމްޕަށް ގޮއްސަ އޮތް. ނޫމާ، ނޫމާ ބުނެބަ އަންނާރޭ. ނޫމާ ބުނައްޗޭ ގަބޫލު ކުރާނެ. އާ ފަޒްލީ. ބައްޕަ ފަޒްލީދެކެ ވަރަށް ލޯބިވޭ. ގެޔަށް އަވަހަށް އާދޭ. He really misses you. Come back home soon, okay? your meeting is confirmed for tomorrow 11 AM, sir. Yeah, yeah, yeah. ޝާހިލް، މިރޭ ހާދަ ރަނގަޅު ޕާޓީއެއް އެބައޮތޭ. Thank you. ދާނަންތަ؟ ނުދާނަން ދޯ؟ ބައްޕާ! ހާއި. ހާއި. ހާދަ ރަނގަޅުތަ؟ އާ، ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ފަޒްލީ މާ ރީތިވިއްޔަ މި ހެދުން. އަހަންނަށް ޒީނާ ބެހޭގޮތުން ނޭނގުނީ ޝާހިލް. ކިހިނެއް އެނގޭނީ؟ ފަޒްލީ ނެތެއްނު. ގެ ބަދަލުވި. އެކުވެރިންވެސް ބަދަލުކޮށްލީތަ؟ އަހަރެންނަށް އަހަރެންގެ ރަހުމަތްތެރިޔާގެ އެހީ ބޭނުންވި ދުވަހު ފަޒްލީ ނެތް. ދެވަނަ ކައިވެންޏެއް ނުކުރީ ކީއްވެ؟ ފަޒްލީ ނުލިބުނީ. އެހެން އިންނާ ފަޒްލީއާ. ފަޒްލީ. އަހަރެން ދިރިއުޅެނީވެސް އެއްފަހަރު. މަރުވަނީވެސް އެއްފަހަރު. ކައިވެނި ކުރަނީވެސް އެއްފަހަރު. އަދި ލޯބި ވެވޭނެ އެއްފަހަރު. ފަޒްލީ ކީއްވެ މީހަކާ ނުއިނީ؟ ޝާހިލް ނުލިބުނީމަ. އޭ، ޝޫޓިން ސްޓާއެއް. އަދިވެސް ގަބޫލު ކުރަންތަ؟ ފަޒްލީ. Good night. Good night. ފަޒްލީ، ކޯޗަކަށް އެދުނީ؟ ގުޑް ނައިޓް ޝާހިލް. Good night. Good night. Good night. މާމާ. ކޮން ޚަބަރެއް ހިފައިގެން ތިއައީ؟ ވަރަށް ދެރަ ޚަބަރެއް. އެދެމީހުން ހީވަނީ ފުރަތަމަ ފަހަރަށް ބައްދަލުވެގެން އުޅޭހެން. ގުޑް ނައިޓް ޝާހިލް. ގުޑް ނައިޓް ފަޒްލީ. މާމަ ދެން ކިހިނެއްތަ ހަދާނީ؟ ހަދާނީ ކިހިނެއް؟ މާމަ ކިހިނެއް ދެން ހަދާނީ އަޅެ؟ ދެން ހަދާނީ ކިހިނެއް؟ މާމަ އަތުގަ އެއްވެސް އައިޑިއާ އެބައޮތްތަ؟ އައިޑިއާ، އައިޑިއާ. ދެން އޮތީ ހަމައެކަނި ދުޢާ ކުރުން. އެހެން އެއްވެސް ގޮތެއް ނެތް. މާމާ. ކިހިނެއްތަ ހަދާނީ؟ ކިހިނެއްތަ ހަދާނީ؟ އަޅެ ބުނެބަ ކިހިނެއްތަ ހަދާނީ؟ ޔެސް. ފަޒްލީ، އޭ، ފަޒްލީ، ފަޒްލީ، އޭ. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ކީއްތަ އަހަންނަށް ކުރުނު ކަމަކީ؟ ހުއްޓާލަބަލަ ހޫދު. ބޮޑެތި ކުދިންނެއް ނުތަޅާނެ. އެއީ އަންހެން ކުއްޖެއްނު. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ނުވާނެ އެހެނެއް. އޭނާ އަހަރެން ގާތު ފުރަތަމަ ބުނީ އަންހެން ކުދިން ބާސްކެޓްބޯޅައެއް ނުކުޅެން. އެކަމް ފަހުން. އޭނަ ތެދަށް ބުނީމަ އެކަމާ ތަޅާފޮޅަން ވީތަ؟ ކިހިނެއް ވީ؟ ބައްޕަ މިސް ފަޒްލީއާއެކު ބާސްކެޓްބޯޅަ ކުޅެގެން ދަށެއް ނުކުރޭތަ؟ އޯ. ހުއްޓާ، ހުއްޓާ، ހުއްޓާ. ކޮންމެ ދުވަހަކު ނޫނޭ. ބައެއް ދުވަސް ދުވަހު ދޯ ފަޒްލީ؟ ޝާހިލް، ކޮންމެ ދުވަހަކު ބަލިވޭނު. ހަނދާންކޮށްބަ ފަޒްލީ. ފަޒްލީ ކޮންމެ ދުވަހަކު ބަލިވަނީ؟ ޝާހިލް، ޝާހިލް ކޮންމެ ދުވަހަކު ބަލިވޭނު. ނޫނޭ ފަޒްލީ. އާއެކޭ ޝާހިލް. ކުޑަކުދިން ކުރިމަތީ ދޮގު ނަހަދަބަ. ނުބައި އަސަރު ކޮށްފާނެ. މަތަ މި ދޮގު ހަދަނީ. އާ، ފަޒްލީ ދޮގު ހަދަނީ. ދޮގުވެރިޔާ. އާ، ހަމައެކަނި ޝާހިލް މޮޅުވާނެ މަކަރު ހަދައިގެން. އޭ، އަހަރެން މަކަރެއް ނަހަދަން. That's what you want. Cheater, cheater, cheater. ފަޒްލީ، އަހަންނަށް ޗީޓަރ ނުކިޔައްޗޭ. Shahil is a cheater. He is a cheater. ޗީޓަރ ނޫން. Cheater, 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 cheater. އަހަންނަށް މުނެ ބުނެ މަދު. އޯކޭ. އޯކޭ، އޯކޭ. އޯކޭ. ކޫލް. އަހަރެން މިހާރު މި ވަގުތު ޝާހިލްއަށް ޗެލެންޖް ކުރަން. އަހަންނާއެކީ ކުޅޭ. Don't be silly, ފަޒްލީ. ކިހިނެއްވީ؟ ބިރުގަތީތަ ޝާހިލް؟ ޝާހިލް އަންނާނެ ކުދިގެ ބިރުނުގަންނާނެ. We will see. We will see, we will see, we will see. ހާ! Hey! ފަޒްލީ، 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 ފަޒްލީ. ފަޒްލީ، ފަޒްލީ. ޝާހިލް މިފަހަރުވެސް ބަލިވާނެ. އަހަރެން 8 އަހަރު ވަންދެން ޕްރެކްޓިސް ކުރަމުން މިއައީ. މިފަހަރަކު ބައްޔެއް ނުވާނެ. ރަނގަޅަށް ހެދުމަށް ބަލާތި. އޭ، ލާގަންގަ. ކޮންމެސް ލަވައެއް ކިޔަމެއްނު. ނާ، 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 ނާ. އޭ! ހޭ! އޭ! އޯ! އޭ! ކުޅެން ނޭނގެންޏާ މަކަރު ނަހަދާ. އޭ، އަހަންނެއް މަކަރެއް ނަހަދަން. You are a cheater. އޭ. އޭ. Hey, give me five. Hey, ބަލަތެ. އަތުގަ ސިޓީ. އަނބި އަހުމަދުގެ ސިޓީ. ހުރިހާ ކުދިން އަޑުއަހާބަލަ، ހުރިހާ ކުދިންގެ މަންމަމެން މިހާރު ކޮމްޕްލެއިން ކުރަނީ ތިކުދިން ސިޓީގެ ޖަވާބު ނުފޮނުވާތީ. އަހަރެން ޕައްޕަ މަންމައަށް އެނގޭނެ ޕައްޕަ ވާހަކަ ނުދައްކާ ވާހަކަ. ސްޓޮޕް ޑްރޯއިން، ސްޓޮޕް ޑްރޯއިން. އެހެންވެ ހުރިހާ ކުދިން ވެސް ސިޓީ ލިޔެ މަންމަމެންނަށް ފޮނުވާ. އަވަހަށް ފަށާ. ފަޒްލީ ވެސް ފަޒްލީގެ މަންމައަށް ފޮނުވަން ސިޓީ. ހައި ޒީނާ. ޒީނާ މި ދުނިޔޭގަ ހުރި ނަމަ ފަޚުރުވެރިކަމާއެކު ބުނާނެ ފަޒްލީއަކީ ތިމަންނަގެ ކުއްޖެކޭ. ކީއްވެގެންކަން އިނގޭތަ؟ އޭނަ ނުލާހިކު ރަނގަޅު ވިއްޔާ. ކީއްވެ ރަނގަޅު ނުވާންވީ؟ އޭނަގެ ނަމަކީ ފަޒްލީ ވިއްޔާ. އެނގޭތަ އެންމެ ރަނގަޅީ ކޮން ކަމެއްކަން؟ އޭނަ ހަމަ ވައްތަރީ ޒީނާޔާ. ޒީނާގެ ލޯ، ޒީނާގެ ސިފަ. She's just like you. އާއިލާގެ މެމްބަރުން މަދުހެނެއް މިހާރަކު މަންމައަކަށް ހިއެއް ނުވޭ. Hi kids, good morning. Are you ready? Say cheese. އޭ، އަހަރެން ނުލާ ފޮޓޯ ނަގަނީތަ؟ ކަންތަކާ ޖެހުނީ މިއަދު މީ. ހަލޯ، އަލްބޭލާ. އަހަރެން ރީތިތަ؟ އަހަރެން މިތާ އިށީންނަންތަ؟ އާ، އިށީނދެ، އިށީނދެ. ކުޑަކޮށް މައްޗަށް، ކުޑަކޮށް. މިތާ؟ ނޫ، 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 ނޫ. ކުޑަ ތަންކޮޅެއް މައްޗަށް. ކުޑަކޮށް މައްޗަށް. އަދިވެސް މައްޗަށްތަ އަލްބޭލާ؟ އަލްބޭލާ ތި ވަނީ އަހަރެން އުޑަށް ފޮނުވާލަންތަ؟ އަހާ، that's good. Okay. One, two, three. Fantastic. That's good. މަޑުކޮށްލަ، މަޑުކޮށްލަ. ކިހިނެއް ވީ އަލްބޭލާ؟ އަހަންނަށް ހީވަނީ ކޮންމެސް އެއްޗެއް މަދުހެން. މިހާރު ރަނގަޅުތަ؟ Very nice. ފޮޓޯ ނަގާބަ. Really? އެހެންތަ؟ One, two, three. Beautiful. އާ، މަޑުކޮށްލަ، މަޑުކޮށްލަ. ހަމައެކަނި ތި ދެމީހުން. Thank you, thank you. Little close up. ފަޒްލީ ނަގާބަ. އެވަރު ކަމެއް ނޫން އެއީކީ. ޕްލީޒް.